হ্যাঁ মুি সাতশো টাকার এই তো নেই তো তুমি হ্যাঁ হ্যাঁ তো সাতশো টঙ্কা শাড়ি রাঁ পো করছো এমতি যাই আলমারে চুপচাপ রকিদ আস প্রথমে গোটে দু রিল বনাই দি তা রকিদেবি বা রিল বনেবাই ছটর সাড়ি গুড়ে পকা আসে নি তো পিধি তোতে অধিক ডেই বুনি নাহলে রিল বনেব চকরের রিল বনো বনো যেমনি শাড়ি নখোলি যাও হিন্তা করিনি শাড়ি পিঁধবার সৌক বহু শাড়ি পিঁধি আসুন কিন্তু সাডি ମୁଣ୍ଡରେ ତ ଗୋବର ଭର୍ତ୍ତି ହୋଇଛି ପୂରା ଆଜ୍ଞା ମାତାଶ୍ରୀ ଆପଣ ଏ ଜ୍ଞାନଟା ଫ୍ରିରେ ଦେବା ଅପେକ୍ଷା କିଛି କରିଦିଅନ୍ତୁ ଶାନ୍ତିରେ ଚାଲ ବାନ୍ଧଉଛି ରେଣୁକା ଏତିକି କହିବା ମାତ୍ରେ ତା ଶାଢ଼ୀ ଦୁଇ ପାଦ ଚାଲିଲା ପରେ ଏମିତି ଫସିଲା ଯେ ଆଉ ସେ ତଳେ ଗଳି ପଡ଼ିଲା ରେଣୁକା ନ ଚାହିଁବା ସତ୍ତ୍ୱେ ବି ସେଇଠି ଜୋରେ ଜୋରେ ହସିଲା ଆଉ ହସ ଅଟକେଇ ପାରିଲାନି ସୀମା ଚୁଲବୁଲି ଆଉ ସୁନ୍ଦର୍ୟ ଅଟେ ଥିଲା ତାକୁ ଶାଢ଼ୀର ବହୁତ ସଉକ ଥିଲା ସେଇଥିପାଇଁ ସେ ମା'ର ଶାଢ଼ୀ ବଦଳି ବଦଳିକି ପିନ୍ଧିକି ଦେଖୁଥିଲା গোটেই দিন সৈতে শাড়ী চপিং গ'ল তই শা দোকানে পহঁচি শাড়ী দেখিলা বেলেগ তাক গোটেই শাঢী পচন্দ আছিলা সীমা দোকানী কুলা এক্সক্যুজ মি ভাই শা ৰেটেমি থাউজেণ্ড সীমা দাম শু শাড়ীটো দূৰেই গ'ল আৰু কয় মহা এই বনাৰসী শাড়ীৰে মূৰ্খ মেডাম বনাৰসী শাড়ীৰ লাষ্ট ষ্টক অঁ सि ममी त नब दुई हजार टकार शाढी आउ सि आठ हजार टाढी नब जे मते कथा को कि नाइ नै एक् भेकाउमि देखुला आठ हजार गोटाए शाढी नै भयो गोट गोटी आठटा शाढी नै हाँ ठीक कि दुई माउ सपिङ गरिक सही जग्रु बाय बिला ते त बाघर दिन आसला बाहर हैला बाघर पर सीमा विभिन्न प्रकार शाढी पिन्धुला गोटे दिन सीमार शाशु रमिलाुम कु कहिला. बहु काली घरको कि आसुन तमे म नाढी रखाहै सही लाग तमिदेब होला हासुमा सीमा बिना कि प्रश्न नक रमिार आलमारी खोल सबै शाढीगुडी देख्ला गोटे गोलापी शाढी बहुत भा गोलापी शाढी बाह्रक निज शासुको से कतै शाढी बहुत भागु এইটা মোপরে ভাল দেখব তো না কিনে শাশুমা মো মা তো কুমার গোলাপি রঙ বহু ভালো এই শাড়ি ছাড়ি কি তু যা হ্যাঁ কী শাসুমা ও হোথরে বুঝিপা নি এ শাড়ি বহু মহঙ্গা শাড়ি ইার কানিবি ফাটি যাইছি ও আচ্ছা এই কথা হ্যা ঠিক আছে মু অন্য শাড়ি গোটে নেযছি এটি কি সীমা সেই শাড়ি কু ভিত রাখিলা ও অন্য শাড়ি নিয়ে নিজ রুম কু গলা। সেতিকার রভিলা চিন্তা কলা

ତ ଶାଶୁମା ଦଶଟା କଥା କହିବେ ୟାକୁ ମୁଁ ଶାଶୁ ମା'ଙ୍କ ରୁମ୍ରେ ହିଁ ଚେଞ୍ଜ କରିକି ଆସିବି ତେବେ ସେ ପୁଣି ଥରେ ତା ଶାଶୁର ରୁମ୍କୁ ଚାଲିଗଲା ଆଉ ଶାଢ଼ୀ ବଦଳେଇ ପୁଣି ଥରେ ସେ ଗୋଲାପୀ ଶାଢ଼ୀ ତା ନଜରରେ ପଡ଼ିବାରୁ ପିନ୍ଧିଦେଲା କିଛି ସମୟ ପରେ ସେ ଚା ନେଇ ନିଜ ରୁମ୍କୁ ଗଲା ରବିନା ଓ ଆକାଂକ୍ଷା ଦୁଇ ଜଣ ଆଶ୍ଚର୍ଯ୍ୟ ନେଲେ ଆକାଂକ୍ଷା କହିଲା କାହିଁକି ଇ ମହଙ୍ଗା ବନାରସୀ ଶାଢ଼ୀ ଭାଉଜଙ୍କୁ ଦେଇଥିଲୁ କି କ'ଣ କହିଲା ଦିଦି ଶାଶୁମାଙ୍କ ମହଙ୍ଗା ବନାରସୀ ଶାଢ଼ୀ ଯେଉଁଟା ମୁଁ ପିନ୍ଧିଛି ହଁ ନିଶ୍ଚୟ

બનાસી સાડી તો મહંગા હોય એણ કથા છે કથા એટા જે પૂરા કોડી હજાર ટકા જે મા જિદિ કરી બાપાંઠું કેણી સે રાણ ખાઈ દેબે ને કોણ પિંવાની કણ મંગા બનારસી તા પિંધી દેલી સેઈ કથા ભાવ દિન દુદન ગલા સાસુ બહુ સહિત દેખી સીમા અરવિંદ પચારીલા દેખો અરવિંદ અજાણતરે તા પીધેલી

Oh God, आजी थी काली मो लाइफ सब दिन कदम आदित्य सर फिल्म कमिया कमिया मडेल आगर कामिया आज चाहे बहुत मॉडलिंग प्रोजेक्ट कला कि असर से गोटे हिरोईन होगा से सुन मिल पारदीन कामिया बहुत एक्साइटेड से गोटे सुंदर ड्रेस पिंधा যা সে বড় শো রুম্রু বহ পয়সা দিয়ে কি ড্রেসটি কু পি কাম্যা আহ যা কামিয়া পাখানে অধিক টসরে গোটিয়ে কি দিটা মডেিং প্রোজেক্ট তাপার যা দ্বারা তার খাইবা পিবা বহরে চালু এবার সে যে জায়গা যাও লা সেই জায়গা যাওয়া সে টঙ্কা অনু নোটি অটো কু বুক কালে গলা

বুঝতু ভাই মো ভিতরক অটোরে নি আচ্ছা আচ্ছা কথা নাই ম্যাডাম কামেয়া যেমি অটোরে বসিলা আশবক বাহার বাহারু গলা তবে হঠাৎ তা ড্রেস্র ব্লাউজ অটোর হুকরে ফসিগাল কামেয়ার আগুন বড়া যোগ ড্রেস ফাটিগল ওট হাজি হবার ভুই এই ড্রেস সহ কোম করি পাটি যাবে

তাকে সিলাই মেকপ মেহেন্দি লগাইব সবু আসে মানে ঝিউ মানে সজবাজ হওয়া যা সব জিনিস দরকার সবুথরে প্রবীণ বহু সফে তা আপনার চালু মো সহ সে নিশ্চয় আপনার কপড়া ঠিক করে দেব হলে ভাই রফু করে ড্রেস কি পিঁথে এত বড় পার্টি আপনার ভরসা রাখত ম্যাডাম মো দীক্ষা কিছু না কিছু করে দেব যাই কাম পছন্দ নি ফে যাবে পার্টিক আমি আপনার ফেরি যা পার্টি আর গোটিয়ে ঘন্টা বাকি লা কাম্যাখার যেতে টঙ্কা নয় ড্রেস নেই পো আজ যেত অন্য কোণে রাস্তা দেখা গলানি কাম্যা কেশবর কথা মানিনেলা কেশব তা ছোট ঝুম্পুড়ি কুনেকি গলা যে পঞ্চকি তো নিজ ঝিউ দীক্ষা কবু কথা কহিলা আছে বাহারক গলা দেখ না এইটার কিছু হয়ে পো মুচু চিন্তু কি মো ড্রেস ফাটি যাই প্লিজ কিছু হেল্প করে দিও আপনার চিন্তা করতে নিদি

ବାକି ଆଗକୁ କ'ଣ କରିବାର ଅଛି ମୁଁ କହିବି ଆଉ ଆପଣ ଭରସାର କୁହନ୍ତୁ ମୁଁ ଆପଣଙ୍କୁ ଅଧାର ଡ୍ରେସ୍ରେ ଜମା ପଠାଇବିନି କାମ୍ୟା ପାଖରେ ଦୀକ୍ଷାର କଥା ନ ପହନିବା ଛଡ଼ା ଆଉ କୌଣସି ରାସ୍ତା ହିଁ ନଥିଲା ସେଇ ଡ୍ରେସ୍ ପିନ୍ଧିଲା ଯାହାକି ପୁରା ବ୍ୟାକଲେସ୍ ଥିଲା ଆଉ ଫ୍ରଣ୍ଟ ସାଇଡ଼୍ରୁ ବି ବହୁତ ଡିପ୍ ନେକ୍ ଥିଲା କିନ୍ତୁ ତା'ପରେ ଆପଣ ଏବେ ଆସିକି ଏଠି ବସିଯାଆନ୍ତୁ ଆଉ ମୋତେ ବସ୍ ଦଶ ମିନିଟ୍ ଦିଅନ୍ତୁ ଏତିକି କହି ଦୀକ୍ଷା ହାତରେ ମେହେନ୍ଦୀର ଗୋଟିଏ କୋନ୍ ଉଠାଇ ନେଲା যা দেখি কামিয়া কিছু বুঝি কিন্তু ন তা দীক্ষার কথা মানি সেই জায়গায় বসিলা তাপরে দীক্ষা আরভ কাল নিজের কলাকৃতি সিনিট্রে হি কামিয়ার ব্যাকসাইড আট সাইড্রে মেহেন্দি সুন্দর ডিজাইন তেয়ারি তো সতরে দেখা বহু সুন্দর লাগুছিল আও কামিয়া বি এবার বহু কমফটেবল ফিল করু ও গড দীক্ষা ইউআর সো ট্যালে তুমি তো পুরা কমাল করেদেল তোমাকে সব জিনিস সল্যুশন অ আচ্ছা মো এই কামায়ত টাকা দেবি তোমার না না দিদি মতে টঙ্কা দরকার নাই, মু আপনার সাহায্য কালি এখন বহু খুশি কোনসি কথা নাই এবার জলদি করুন বাপাঙ্ক ডকো আপনার ঠিক সময় পার্টি রে তো পৌঁছবার এটিকে দীক্ষা কেশবকে ডাকা বাহারক চাইগল তেমনি কামিয়া দেখিলা তবে দীক্ষা তা খাইব অধা ছাড়ি কি তারা করে কি না তা থাকে সে গোটিয়ে কোণরে থুয় হয়েছিল चौथी सुखीला रोटी सहित तो गोटे प्याजो खण्ड थिला एहा देखि काम्या को बहुत खराब लागिला आ किछि समय रे केशव काम्या को ऑटो रे बसे होटल पाखर जाई छाडी आसिला आ एही भली काम्या पूरा ठीक समय रे जाई पार्टी रे पहुंच गला हेलो आदित्य सर ओ हेलो स्वीटी हाउ आर यू ऑल गुड सर ओ माय गॉड व्हाट अ लवली ड्रेस एंड द डिजाइन्स शो मी योर बैक ओ गॉड यू आर लुकिंग ऑसम सो हु इज द डिजाइनर हा ओहो थैंक्स माय पर्सनल डिजाइनर यादित्य और काम्या बहुत समय जाए कथबार्ता ड्रेसिंग सेंस से बहुत इम्प्रेस ऐसी आ प्रोजेक्ट मिल ही गला बहुत खुशी थी दीक्षा कौटे अच्छी जल्दी बाहर को आस जल्दी आस आदि पार्टी के you know, समस्त केवल मते ही देखु

प्रमोट मानी मु बुझीपारा दीदी कौन कहते यू डोंट वरी डोन् oh, तुमको जहा कह च एक्जाक्टली कर बस दीक्षा एय करुला जो भी जाम्या तार ड्रेस डिजाइनिंगठ नहीं कि मेहंदी ब्लाउज डिजाइनिंग से ही करूला करू आउ धीरे धीरे ये तरह स्टाइल सिंबल से फेमस ता तो करियर हो फेमस तो है ही सहित दीक्षार करिययर पर भल रास्ता खुलगला एनिय दीक्षा यहाँ हूँ तुम फर्स्ट सैलरी

সেই টঙ্কা বহু লা যা দীক্ষা কেবে স্বপ্নরে বি চিন্তা করে পার তার আখি খুশি লুহ লা আউ সে বি নিজের ট্যালেট সহ ভাগ্য কু চমকাইবা সম্পূর্ণ ভাবে প্রস্তুত থিলা। ভাগ্য হাত ডোরি ধরি লা কাম্য বি এবে গোটে বহু ভাল সকসেসফুল একট্রেস লা আউ দীক্ষা গোটিয়ে ফেমস কষ্টুম ডিজাইনর তেবে গোটে দিন আপনার মো জীবনের সাক্ষাৎ মা লক্ষ্মী হয়ে আসছেন নাই কেসব মৌসা ସତ କଥାଟା ଏଇଟା ଆମ ଦି ଜଣଙ୍କର ଲକ୍ଷ୍ମୀ ହେଉଛି ଜଣେ ଦୀକ୍ଷା ଯିଏକି ମା ସରସ୍ଵତୀଙ୍କ ରୂପ ଗୁଣ ନେଇ ଆସିଛି